안녕하세요. 김홍탁입니다. 칸 광고제의 어떤 크리에이티비티를 살펴보는 시간. 오늘 제가 준비한 것은 자동차 일본 혼다죠. 혼다에서 집행했던 이제 그런 프로젝트입니다. 제목은 사운드 오브 혼다라는 것인데요. 혼다에서 최근에 인터나비라고 하는 아주 훌륭한 최첨단 내비게이션 시스템을 개발했습니다. 그래서 그것의 우수성을 알리고 싶었는데요. 우리가 이제 기존에 하던 방식대로 한다면은 이것은 첨단 시스템이기 때문에 이 내비게이션을 장착을 하면은 여러분들이 아주 간편하고 쉽게 어디든 다닐 수 있습니다. 이러한 메시지를 이제 전달했겠죠. 근데 혼다는 이런 디지털 시대에 그것을 아주 새롭고 좀 멋진 방법으로 전달하고 싶었어요. 전 세계적으로 F1 레이스는 굉장히 많은 팬들을 거느리고 있는 이제 그런 경기죠. 그래서 혼다에서는 무려 1989년에 당시에 이제 개발했던 텔리메트리 시스템이라는 것이 있는데 그것을 장착해서 엔진의 어떤 구동력 또는 이제 악셀을 밟을 때 있었던 어떤 전달되어 오는 어떤 반응 이런 것들을 잘 분석을 해가지고 최적의 드라이빙을 할 수 있는 그런 시스템 장치를 개발했습니다. 그리고 이제 그것을 장착한 자동차를 타고 당시에 가장 유명했던 애니턴 세냐라고 하는 브라질 F1 레이서가 우승을 했었죠. 그게 1989년이었습니다. 그래서 기념비적인 이제 사건이었습니다. 그런데 그 세냐라는 선수는 94년에 이태리에서 열렸던 한 F1 레이스 대회에서 경기 도중에 이제 사망을 했었죠. 그래서 굉장히 그 안타까운 사실로 남겨져 있는데 사실 그 안톤 세냐가 죽기 전까지는 안톤 세냐의 세상이었습니다. 도저히 필적할 만한 사람이 없었죠. 그런 전설적인 인물의 최고의 기록을 혼다가 가지고 있었기 때문에 혼다에서는 이 시대에 그 기록, 종이 한 장에 그 당시에 주행 기록이 있었는데 그것을 복원해 보고 싶었습니다. 그래서 그것을 디지털로 복원해 가지고 그 당시와 똑같은 주행 환경, 생태계를 다시 창조했던 것이죠. 그래서 그 당시에 사운드를 그대로 복원을 했고, 그 기록을 통해서 그 다음에 그 당시에 안톤 세냐가 돌았던 궤적을 그대로 만들어서 영상에도 보셨지만은 다시 한번 그를 기리는 이 시대의 디지털 시대의 버추얼 레이스를 펼쳤던 것이죠. 그래서 그를 통해서 혼다의 기술력을 알리려고 했던 전무후무한 그런 프로젝트였습니다. 이 아이디어는 덴츠라고 하는 일본에서 가장 크고 세계에서도 5위 안에 드는 이제 그런 광고 회사죠. 거기에 테크놀로지 랩이라고 하는 부서가 있습니다. 그 부서에는 이런 기술과 크리에이티비티를 접목할 수 있는 그런 어떤 지니어스들이 천재들이 모여 있죠. 그래서 그들이 계속 새로운 테크놀로지를 기반으로 해서 커뮤니케이션 플랫폼을 만들어내는 일을 하고 있는데 그 중에 하나의 기념비적인 작품이었습니다. 네, 오늘 소개해드린 것은 혼다 자동차의 사운드 오브 혼다였습니다. 다음 시간에 다시 뵙도록 하겠습니다. 고맙습니다.